昨日我哋讲到苍松道人同埋金平二见到本嚟原来胡岐山嗰个方向，而家成座山都唔见咗，只係变返剩低一个巨大嘅深渊。嗰、那个深渊里头仲不停咁有好多岩浆喺度喷涌咆哮，而喺深渊嘅上空佢係有一道道嘅红光直射天空。呢道道嘅红光不停咁翻滚，就好似凝结成一个红色嘅光球，又好似一个传说中嘅恶魔一样。而喺呢片巨大嘅光影嘅笼罩之下，周围方圆十里本嚟好茂密嘅树林，而家啲树冚唪唥都死晒，只系剩翻一棵棵已经干枯咗嘅树干，树立喺原嚟嘅地方，情形睇上都唔知几咁恐怖。正当佢哋两个人觉得心惊同埋觉得奇怪嘅时候，忽然之间喺红光之中行出咗十几个人影，定眼睇下，呢啲人都系精壮嘅男人，睇佢哋身上嘅服饰，正系魔教鬼王中嘅弟子。苍松道人一见到呢班人，咁先松一啖气。睇嚟胡岐山喺自己离开之后，的确发生咗巨变。不过谂落，以鬼王嘅本事，又有乜嘢难得到佢呢？净系见到有咁多鬼王中嘅弟子喺度，睇嚟鬼王中啊肯定冇元气大伤。呢、这个时候，呢一班似乎喺周围巡逻紧嘅鬼王中弟子啊，好似亦都发现咗呢两个人，转过方向向住佢哋就直走而嚟。苍松道人迎咗上去话：我系苍松，呢度究竟发生咗咩事啊？吓、啊！金平儿深深咁睇咗远处嗰、那个好似光罩一样笼罩喺深渊上面嘅红色血影一眼，然后又周身眉头注视住呢啲越行越近嘅鬼王中弟子。呢、这个时候，呢十几个鬼王中嘅门下弟子已经行得好近，其中带头嗰个人向苍松点一点头，行咗个礼，唔知点解。佢个身体动作睇上去显得有几分僵硬，成个人啲动作好似个扯线公仔咁，然后就开口话：见个道长。苍松眉头一皱，呢、这个带头嘅弟子之前佢曾经见过几次，虽然当时大家因为身份悬殊，所以嗰个人呢就并冇同自己倾过偈。但是似乎开口都不应该好像成个木头人那样的。哈，你的人这么不似样的。不过这个时候苍松都费事理他。鬼王宗主呢，我们有事要向他禀告。那个鬼王宗的弟子呢依然木口木面这样，慢慢拧转身指一指那团红光的深处话：众主喺里面等，等咗道长好耐啦。苍松道人听佢讲完呢句说话，都唔知几咁唔耐烦啦，即刻一挥手就话：好，咁你大路啦。个鬼王中嘅弟子点一点头，拧转身又慢慢向前行去，一边行一边话：系。我大路。于是成班人又向着那个深渊的方向行过去。苍松道人本来还想问下胡岐山怎会成座不见了呢，鬼王中究竟发生了什么事啊？但是头先只是听这个鬼王中弟子讲了那几句说话，当堂使他没了耐性，问一个成个木头公仔咁嘅鬼王中弟子，等佢着句着句咁答你啊，嘿，咁啊真系好难顶啊！不如索性一阵间直接问鬼王中主仲好啦。金平儿跟喺佢哋身后，慢慢咁一路向前行，佢眼角嘅余光睇住呢班鬼王中嘅弟子，初时睇下，佢哋除咗动作有啲僵硬之外，同常人冇咩唔同。
根本都冇咩好奇怪嘅地方。但系金平儿眼里边嗰啲警惕嘅神色越嚟越重，越行近深渊，离嗰啲红色嘅光芒就越嚟越近。金平儿突然间发现呢、這个时候喺自己身边嗰啲鬼王中嘅弟子啊，眼里边亦都浮现出淡淡嘅红色，就好似殷红嘅鲜血注入咗佢哋嘅瞳孔一样。而呢班人，当佢哋面上面或者眼里边有咗嗰啲鲜红嘅颜色之后，喺佢哋行进间嘅动作咧，居然都唔再咁僵硬，越行就越轻快，越行就越灵活啦。似乎呢一片红色嘅光影啊，俾咗乜嘢力量佢哋一样。行行下，佢哋对嗰个好诡异嘅红色光罩已经系剩翻唔够两丈嘅距离啦。苍松道人嘅心里边忽然间浮佢一丝嘅不安，只不过佢自己都讲唔清楚呢啲突然奇嚟嘅感觉究竟系咩回事。但系就喺呢个时候，喺佢身后忽然间传嚟一声哎呀咁嘅轻叫，众人拧转嚟一睇，头先仲系好地地嘅金平儿，忽然间坐喺地下嗰度，只手揿住心口，大声咁喘息咳嗽，面色就变得好苍白，睇上去都唔知几咁痛苦啦。苍松吃咗惊：你做乜嘢啊？哎呀，我练指亡刃嘅时候有咗啲内伤，呢个系我个老毛病啦，时不时就系咁噶啦。突然之间佢会心口剧痛，起码都要痛翻小半嘅时辰先会过噶。啲之后又冇事咁噶咯噃。哎呀，我呢个病啊得咗咁多年，估唔到今日又发作添。苍松听到窒一窒，咁你而家点啊？哦，我冇事嘅，休息下就好噶啦。咁啦，不如道长你先去入去同鬼王宗主禀告。我一阵间再嚟啦。苍松皱皱眉头，睇嚟你只能系咁啦，你自己好地地休息啦。哎呀，今日多谢道长啦。苍松哼咗声，拧转头继续向前行去。被金平儿突然间嚟咗个心口痛呢一招一打搅，哈！不过咁都好噃，头先佢心里边嗰啲不安就即刻忘记咗。而在他身后那十几个鬼王中的弟子，他似乎有些混乱，看上来他们的动作虽然不再僵硬，但是个个的头脑呢似乎都不是那么灵的，闪着红光的双眼扫来扫去，最后大部分人决定都还是跟着苍松，就留下两个站在金平儿的身边。金平儿坐在地下那里，一路在咳喘息住，一路睇住佢哋一大堆人簇拥住苍松道人行入咗嗰片红光之中，跟住就再冇任何嘅声色。佢慢慢耷低头，嗰啲喘息嘅声音啊再度急速起上嚟。不过佢一耷低头之后，眼光之中本嚟嗰啲痛苦嘅神色啊冚唪唥唔见晒，剩翻落嚟嘅只有戒备同埋清澈。苍松道人唔知道，喺冇几耐之前嗰个山谷里边，喺小溪嘅上游，喺嗰个树林嘅背后，金平儿见到嘅竟然系几十具鬼王中弟子嘅尸体，而佢哋死嘅形状，金平儿永远都唔会忘记，因为嗰啲咁样嘅死法喺冇几耐之前嗰场席卷天下嘅世间兽妖浩劫里边，佢曾经亲眼见过。而且后尾嚟接佢哋嗰啲鬼王中嘅弟子，眼里边亦都隐隐射出血红色嘅光芒，几乎就同当年嗰啲疯狂嘅兽妖一模一样。金平儿虽然唔知道点解，而且呢班鬼王中嘅弟子睇上去亦都冇好似以前嗰啲兽妖咁，双眼一见到红光就发晒狂，但系无论点。金平儿嘅心已经有咗决定，就系佢自己绝对唔能够走入嗰片红光之中。睇嚟红光里边一定有啲令人恐怖嘅嘢喺度存在，呢个就系佢嘅直觉，
而直觉一向都可以救翻佢条命嘅。于是佢喘气嘅声音就越嚟越大啦。企喺佢旁边嗰两个鬼王中嘅弟子，佢依然无动于衷，似乎无论对咩事，佢哋呢好似根本都系麻木不仁咁嘅。但系过咗阵之后，喺佢哋身后传嚟一声好怪异嘅响声，似乎系一嚿石头打中咗地面噃。金平儿于是就向个怪声传嚟嘅方向望去，一望当堂面色大变，吓，点解你都会嚟嘅？嗰两个鬼王中嘅弟子听到都一齐吃咗惊，又睇到金平儿嘅面色居然咁惊奇，大家不由自主咁就拧转头望佢。点知拧转头之后，见到自己嘅身后佢空空如也，乜都冇，唔好讲话人影啊，甚至连嚿石头嘅影都见唔到，系唔通真系见鬼？两人都觉得好奇怪，啱啱啊拧翻转身想追问金平儿，点知再一转身，本嚟企佢哋身后嘅金平儿亦都唔见咗人影啦，就好似从嚟又冇喺呢个地方出现过一样，即系剩翻空荡荡一片土地。呢次嗰两个鬼王中嘅弟子啊，真系大吃一惊。佢又好惊慌咁发出只大声嘅叫喊，但呢啲大声嘅叫喊一叫起身，边度似系人声啊？更加似系野兽嘅呼嗌。只见佢哋两个人喺原地转咗两个圈，然后跟住就转入去嗰个好光嘅红色光影里边啦。呢个时候喺冇几远嘅地方，金平儿喺一块大石头后边，先至慢慢露出咗身形。头先嗰一下摆脱咗两个鬼王中嘅弟子，睇上嚟虽然好简单，但系其实已经用尽咗佢全部嘅机智道行，因为佢分明感觉到越嚟得嗰片红光近啊，红光里边就好似有一只巨大嘅眼喺度睇住人间周围嘅一切一样。每一次当佢感应到嗰道眼光向佢射过嚟嘅时候，佢都好似赤裸裸咁现身喺人哋嘅眼光之下，根本系毫无躲藏。只不过佢感觉到红光里边呢只眼啊，亦都系不停咁转动，四周围咁睇嘅。佢系感觉到每一次眼光睇过嚟，究竟要间隔几多嘅时间？喺嗰啲凶恶同埋使人感觉到冰冷嘅眼光喺自己身上扫过之后，然后先马上使出头先嗰个一招，咁样先侥幸可以走得甩。直到而家，佢先慢慢松一啖气。呢、这个时候亦都发觉，原来自己额角啊已经布满晒冷汗。不过仲未等佢放松落嚟，忽然间喺嗰片红光深处又传咗一阵非常之痛苦嘅叫喊声。哇！呢一声嘅大喊，正系苍松道人嘅。金平儿全身一震，即刻又将个身体缩咗喺石头背后匿埋啦。苍松道人嘅叫喊声啊，虽然尖利，但系好快就变弱消失。跟住一阵狂笑声随之而起，呢阵笑声之中充满咗杀意，充满咗疯狂，似乎世间万物都会踩个脚下一样，群山都为之震动。回声喺天地之间不断咁激荡。金平儿听住呢阵嘅笑声，面色不禁一阵苍白，全身都开始颤抖。因为呢阵嘅笑声虽然有啲变，但系佢仲系听得出呢个分明就鬼王嘅笑声。四灵血阵终于练成，修罗魔王嘅力量亦都随之复活苏醒。而家掌握住呢股力量，或者可以讲系同呢个魔王共生嘅，正系鬼王。当佢掌握住呢一股甚至比当年嘅兽神仲要强横嘅力量嘅时候，
亦都系佢准备要向天下、要向青云门进军嘅时刻。呢个时候，喺千里之外嘅青云门，因为自己门派里边嘅事情，使到呢个往日领袖群伦嘅门派，呢阵时对呢个危机仲系一无所知。呢阵时，大家仲系关心究竟点样先可以揾翻嗰个已经失踪咗好耐嘅掌门道元真人。每一日处理完日常事务之后，长门嘅弟子萧日才仲会暗中再吩咐一次，带住一班弟子喺通天峰上上下下四周围咁搜杀。但系呢个时候，对于佢哋已经搜索咗好多次嘅地方，好多人都开始放弃，而系揾山下或者周围一啲更加唔起眼嘅地方。于是，对于通天峰后山嘅祖师祠堂同埋幻月洞府呢啲咁重要嘅地方，亦都系以前道元真人经常嚟嘅地方，因为已经反复搜杀咗好多次，而且呢啲地方毕竟都系青云门嘅禁地，普通弟子不适宜嚟咁多。于是萧日才亦都只好放弃。呢一度后山嘅青云门嘅祖师祠堂又恢复咗好似往日一样咁嘅平静，威严宏伟嘅殿堂坐落喺树林之中，散发咗一股庄严嘅气息。喺幽静嘅树林之中，鸟声清脆。喺树林里边睇过去，依依稀稀可以睇到昏暗嘅祠堂大殿里边，仲有点点嘅香火。喺祖师祠堂嘅前边，以前嗰个老人负责打扫嘅地方，而家已经换咗个人。林惊宇自从嗰位神秘嘅老人过世之后，青云门又连番变动。所以在剧变之下，已经冇人注意到呢一个与世无争嘅咁僻静嘅角落啦。而林惊宇佢又似乎对呢度非常之眷恋，系咪因为佢正系感念当初嘅嗰位老人呢？就喺不经不觉之中，喺大家嘅默认之下，林惊宇就成咗位神秘老人打扫祖师祠堂嘅接班人啦。每一日，佢都会攞住扫把，将嗰啲枯黄嘅落叶喺祠堂嘅前边啲大笪空地嗰度轻轻咁将佢扫埋一堆。林惊宇好安静喺度打扫，做住佢每日都要做嘅事。山林寂寂，微风轻送，唔知道咁样嘅生活会唔会比往日有更多一分嘅平静呢？不过可惜呢一日似乎系注定咗佢一定会平静咁度过。就喺佢专心致志咁打扫住地上嘅落叶嘅时候，忽然间一对脚出现喺佢自己嘅眼前。林惊宇当堂吃咗惊，因为呢度如果唔系祭祖嘅时候，平时青云门几个月内都唔见有一个人嚟一次嘅，而且今日更加个普通日子，又点会有人嚟呢？更何况呢、这个人嘅道行居然高得咁犀利，一到到出现喺自己面前啦，自己居然毫无所觉。佢担过嚟一睇，佢一睇，哎呀，就更加之吃惊，甚至令佢全身一震，向后褪咗一步，面色都不禁一变。掌门师板，原来企喺佢面前嘅，竟然就是失踪了好多日的青云门掌门道元真人。他身上依然穿着那件墨绿色的道袍，但是其中有些地方居然好像有些破损。这个在往日无论如何都不会想象到居然会发生在名重天下的青云门掌门真人的身上。现在看上去道元真人目无表情，似乎比记忆之中又瘦咗啲，好似更加增添咗几分嘅沧桑。虽然林惊宇嘅道行
在青云门的第二代弟子之中都算是出类拔萃，但是他毕竟不是有掌握更多秘密的那些掌教啊或者长老这班人，所以他一点都不知道其中的内情，就更加比不上在小竹峰上水月两师徒他们知道其中的情况。但是道元真人当日和田不二在祖师祠堂那里动手冲突的时候，他就在现场，虽然当时他在外面听不清楚里面究竟两个人吵些什么，及后到他冲入来的时候，啱啱是两个人同时发功，那股激荡的力量就已经使他整个人震到晕晒。不过他醒翻之后都知道自从那场冲突之后就两个人双双失踪，后来他又听到了田不二过世的消息，那道元真人肯定和田不二的过身有很大的关联的，尤其这一排他又忽然间失了踪添。但是就在大家四周围咁揾紧佢嘅时候，佢却毫无声息咁翻到嚟呢度，其中有几多诡异嘅波折，谂下都令人心寒啊！不过林惊宇啊，虽然觉得好震惊，个心啊七上八落，一时间都唔知点算好。嗰边嘅道元真人呢，佢啊似乎到佢一啲都唔在意，眼光只喺林惊宇身上停留咗一阵，跟住。又望返向宏伟嘅祖师祠堂，呢度而家就剩返你一个人咋咩？係呀，掌门师伯。道元吾一声轻轻咁打量咗林惊宇一眼，忽然间佢个眼光落喺林惊宇腰间挂住嗰把斩龙剑上面。斩龙剑正是当日自己的师弟万剑一的配剑，碧绿的剑光轻轻流转，虽然故人已去，但是他却依然带着当日剑主人那股狂傲之气，卓尔不凡的气概。一望见斩龙剑，道元真人的面色跟着亦都有所变化，慢慢浮现出一股迷惘沉思的表情。这个时候林惊宇的心真的很混乱，他不知道自己应该马上离开这里去前山向通天峰的各位师长禀告好啊，因为继续留在这里看着道元真人好呢。不过道元真人并没有给他太多思考的时间，他那些奇怪的神色很快就消失。你企喺呢树，冇我嘅吩咐，唔准其他人入嚟。讲完之后，都唔等林惊宇答佢，就大踏步咁行入祖师祠堂阴暗嘅大殿之中。入到内殿，喺最初嘅黑暗过后，呈现在道元真人面前的就是大殿上面巨大的供台，和供台后面放着一块块的灵牌，这里充满了庄严肃穆的气氛，青云门的历代祖师好像就在这里冷冷而沉默地看着道元真人的身影。这个时候道元真人的身体轻轻地颤抖一下，似乎他身体里面有些什么可以发作令他很痛苦，一股黑气慢慢地在他身上浮现，但是很快他又将他压回下去。他来到供台前边，拿过供台上面的几支檀香慢慢点着，然后就向着历代祖师的灵位跪了下去。那各位，欲知后事如何，我们听日再讲。